ย้านหลานนั่นถืกลูกระเบิด เขาเจ้าเซาแล้วล่ะ เขาเจ้าตีกันโดนละ รบกัน ไปอัน โดนหลาย เออ เตรียมพร้อมอยู่เลย อาตมาไปลงอุโบสถอยู่อันวัดถ้ำ ก็จั่งธรรมดาอยู่ บ่มีหยัง ทหารเขาเจ้าก็อยู่ปกติเขาเจ้านะ มันซ้ำก็จั่งว่าเขาเจ้าเปลี่ยนชุดกัน เปลี่ยนชุดกัน เตรียมการ ทำวัตรช่วงบางค่ำนี่ อาตมาเบิ่งเวลา 1 ชั่วโมง 17 นาที กับ 40 กว่าวิ ใช้เวลาโดน ทำวัตรเทื่อสิแล้ว มันสวดธรรมจักร สวดธรรมจักรนำ ก็เลยเฮ็ดให้มันนั่น ใช้เวลาโดน ปกติคันบ่ได้สวดธรรมจักรนี่ เคยเบิ่งเวลาประมาณ 55 นาที แล้วบทมงคล 38 เสวนามงคล 38 แต่ว่านี่บาดเพิ่มบทธรรมจักรบทแปลอีก บาดนี้ก็เลยเฮ็ดให้มันโดนไป โดนไป จะค่อยคัก มีออกก็พากันมีเสียง ผู้ใดมีเสียงหลายก็เว้าดังๆ ซ่อยกัน เว้าดังๆ ซ่อยกัน ไผเสียงหลายกว่ากัน มีออก ไผเสียงบ่เบิด แม่แอมเบิดอยู่บ่ เทื่อสิแล้ว เบิดอยู่ โอ้ย บ่ได้พัก คาตั้งแต่ ไอ้เฮ็ดงานหลาย ปลูกดอกไม้ ปลูกดอกไม้ ประดับตกแต่ง เดี๋ยวไปเกิดนำกันกับอันนางอัน อิหยังนางอัน สุจิตตา สุนันทา แต่ว่าบ่แม่นสุชาดา สุชาดาไปเกิดเป็นนั่น นกกระยางขาว บรรดาเมียสี่คนของอันพระอินทร์นะ สมัยตอนเป็นมนุษย์อยู่นำกัน มีเมียสี่คน บาดนี้อันสามคนนั้นเพิ่นสร้างบุญ สร้างบุญ อยากได้บุญก็สร้างบุญนำผัว ผู้หนึ่งเฮ็ดสระ เฮ็ดสระ ขุดสระ จ้างเขาเจ้าขุดสระ เอาไว้ให้คนเดินทาง เที่ยวผ่านไป โคจรไป พอได้ใช้กิน ใช้ดื่ม ใช้อาบน้ำต่างๆ สมัยตอนบ่มีพุทธศาสนานะ ผู้หนึ่ง อีกผู้หนึ่งบาดนี้ปลูกดอกไม้นะ ปลูกดอกไม้ให้คนเห็น ได้ไปชมนะ จิตใจก็มีความเบิกบาน จิตใจก็มีความนะ รื่นเริง เห็นภาพดอกไม้ จิตใจมีความเบิกบาน จากคนหน้าบูดหน้าบูนะ อารมณ์บ่ดี ย่างเข้าไปสวนดอกไม้ของลาวนั่น สามารถปรับจิตใจให้เกิดความรื่นเริงนะ จากจิตใจที่มีความทุกข์ กลายเป็นจิตใจที่มีความเบิกบานได้ ไปเห็นสวนดอกไม้ของลาว ผู้หนึ่ง อีกผู้หนึ่งมานี่ เฮ็ดศาลานะ เฮ็ดศาลา สุธัมมา สุธัมมานี่เฮ็ดศาลานะ ซอยสามี ซอยมัคคมานพนะ ตัวนี้เว้าเกริ่นๆ ย่อๆ เกี่ยวกับเรื่องเมียของอันพระอินทร์นะ ตามประวัติ พระพุทธเจ้าว่านะ พระอินทร์ผู้ปัจจุบันนี่แหละนะ ผู้ที่ลาวขึ้นอยู่เทิงสวรรค์เป็นจอมเทพ สวรรค์ชั้นดาวดึงส์นะ สมัยตอนที่ลาวสร้างบารมี ก่อนที่จะได้ไปเป็นพระอินทร์ สร้างบุญซะก่อน คือญาติโยมนี่แหละพากันสร้าง ต่อไปสิไปเป็นอิหยังกะแล้วแต่บุญกรรมแต่ละคน แต่ว่าในขณะที่สร้างนะ การสร้างแนวทางบ่คือกัน ถนัดบ่คือกันนะ เว้าถึงอันเมียของอันพระอินทร์ยุคสมัยตอนสร้างบารมีนำกัน ตอนเกิดเป็นคนซะ มีเมียอยู่สี่คน ผู้หนึ่งสร้างสวนดอกไม้นะ เอาบุญจากสวนดอกไม้ ปลูกดอกไม้ มีพันธุ์อันใดก็หามาติล่ะ คือแม่แอมน่ะไปหามา ดอกอันใดงามๆ ว่าแม่นคิดว่ามักนะ หมู่สิมักนำ ก็ไปหามาปลูกให้มันดอกมันบาน ดอกบานเนี่ยเจ้าของก็ดีใจนะ ดีใจนะ มีความสุขจากการสร้างบุญในส่วนนี้นะ พวกบุญแบบนี้ก็มี อีกผู้หนึ่งก็คือไปขุดน้ำบ่อก่อศาลานะ ขุดน้ำบ่อขุดสระ ให้คนได้ใช้น้ำบริโภคอุปโภค น้ำที่เจ้าของได้เสียสละแรงกายและก็แรงทรัพย์สร้างขึ้นมา คนมากินมาดื่มมาอาบ ก็มีความสุขใจ เป็นการให้ทาน ทานน้ำนะ สองละ อีกผู้หนึ่งบาดนี้ ซอยสามี มัคคะมานพนั่น เฮ็ดศาลา เพิ่นนี่เฮ็ดเป็นไอ้ เขาเอิ้นอีหยังน่ะ สีหน้าศาลา เอิ้นอีหยังเกาะ ภาษาอันนั้น ไอ้ที่มันเป็นอันตัวห้อยอยู่ทั้งอัน สีหน้าคือโบสถ์นั่นนะ ที่เขาเอิ้นเฮ็ดเป็นอีหยัง เป็นไอ้ เป็นบันอีหยัง หน้าบัน บันศาลานะ หน้าบันศาลา เป็นจุดที่ เขาเอิ้นหยัง เป็นจุดที่ จุดขาย แต่ละยุคแต่ละสมัยเขาเจ้าก็ถือนิยมบ่คือกัน แต่ว่ายุคนั้นก็คือ การเฮ็ดศาลา สร้างศาลาขึ้นมานี่ ต้องมีตัวนั้นเป็นจุดที่สำคัญนะ จุดเด่นของศาลาตัวนั้น แกะสลักเฮ็ดเป็นอันรูปนะ รูปอิหยังต่างๆ ก็บ่จัก รูปสมัยนี้ คุมื้อนี้ เขาเจ้าเฮ็ดเป็นรูปพญานาค แม่นบ่ นำโบสถ์ หน้าบันโบสถ์ ช่อฟ้า เออ ช่อฟ้า เขาเอิ้นช่อฟ้า ช่อฟ้า ช่อฟ้าตัวเจดีย์ นั่นละ ตัวนี้เว้าเจดีย์นั่นละ เว้าช่อฟ้า นางไอ้สุธรรมานี่เฮ็ดช่อฟ้านะ ช่อฟ้าเอาไปติดไว้อยู่หม่องที่หน้าศาลา ศาลานี่สามีเป็นผู้เฮ็ด พากันซอยสร้างกับอันพวกสหาย 33 คน ซอยกัน ชวนกันเฮ็ดศาลา เฮ็ดให้คนเดินทางผ่านนะ ทั้งคนขอทาน ทั้งคนที่บ่มีที่พักอาศัย ทั้งคนเดินทางผ่านไปผ่านมา เวลามาแล้วก็มาพักอยู่หั่น เป็นสถานที่พักพิงให้คนได้อาศัยนะ ตอนลาวสร้างบารมีนะ ช่วงตอนที่เป็นมัคคะมานพ พร้อมกับสหายของลาวนะ เมียเห็นผัวเฮ็ด อยากได้บุญนะ อยากได้บุญ ก็เลยหาอุบาย หาวิธีที่เจ้าของที่จะสามารถที่จะสร้างได้เฮ็ดได้ ทีแรกเนี่ยผัวบ่ยอม สามีบ่ยอม สมัยนี้เขาเจ้ากีดกันผู้หญิง เขาเจ้าบ่ให้ผู้หญิงมาเฮ็ดงานพวกนี้นะ เขาเจ้ากีดกันบ่ให้เฮ็ด แต่ว่าด้วยความที่อุบายของผู้หญิง เขาเจ้ามีปัญญาซะ ใช้คำว่ามีอุบายมีปัญญานะ เมียนี่ผู้ที่จะเฮ็ดช่อฟ้าสำเร็จนี่นะ ลาวใช้อุบาย ไม้ ไปหาซื้อไม้ ฮู้ว่าสามีนี่จะเอาไม้ชนิดนี้ เป็นไม้ในการที่จะเฮ็ดเป็นช่อฟ้า ก่อนที่สามีจะเฮ็ดศาลาแล้ว ลาวฮู้จักก่อน วางแผนไว้ก่อน ไปหาซื้อไม้ตัวนี้ไว้ ให้ช่างแกะสลักนะ แกะสลักเรียบร้อยนะ ก็เอาไปเสียงไว้ เสียงไว้ บาดถึงคราวเวลาสามี คือมัคคะมานพนั่น เฮ็ดศาลาแล้วบาดนี้ แสวงหาบาดนี้ แสวงหาช่อฟ้า เอาไม้มาเป็นช่อฟ้า ต้องเป็นไม้ที่หายาก เป็นไม้ที่ดี เอาไปเฮ็ดเป็นช่อฟ้า ไปหาซื้อ ส่งคนไปหาต่างๆ ถามหาในหมู่บ้าน บ่มี เมียเอาไปเสียงเบิดนะ อาจจะใช้อุบายบางสิ่งบางอย่าง ไปซื้อแล้วก็เอาไปเสียงไว้เบิดนะ บ่ให้ผัวเนี่ยไปหาได้ หาไม้ชนิดนั้นบ่ได้เลยนะ แสวงหาบ่มีนะ บาดนี้ก็ส่งคนไปบอกนะ เมียเพิ่นน่ะนะ ให้อุบาย ส่งคนไปบอกว่า ข้าพเจ้าเห็นอยู่ไม้ชนิดนี้นะ ไม้หายากนะ นะ ให้ลองไปถามเบิ่งนะ ไปถามเบิ่งสามี หรือว่าคนที่สามีส่งไป นายช่างน่ะส่งไปนะ ก็เลยถามว่า อยู่นำผู้ใดนะ ผู้ใดมี บาดนี้คนที่ส่งข่าวก็บอกว่าอยู่นำนางสุธรรมาเด้อ ว่าซั่น ไปลองถามเบิ่ง เพิ่นสิขายบ่ เพิ่นสิให้บ่ ซี้นะ บาดนายช่างที่สามีน่ะส่งไปหา แสวงหาไม้มาเฮ็ดช่อฟ้านั่น ก็กลับมาบอกมัคคมานพ แล้วก็พวกสหายนี่ 33 คนนี่ บอกว่าหาบ่ได้นะ หาไม้ชนิดนี้บ่ได้นะ แต่ว่ามีอยู่อันหนึ่ง เขาว่าได้ยินข่าวมา อยู่นำนางสุธรรมา ว่าซั่น มีไม้ชนิดนี้อยู่นะ เขาว่าลองไปถามเบิ่ง ซึ่งนางสุธรรมาเนี่ยก็เป็นภรรยาของมัคคมานพนี่แหละนะ ก็ไปถามเบิ่ง ขอซื้อ ว่าซั่น ผัวนี่ไปขอซื้อนำเมีย ไปขอซื้อไม้มาเฮ็ดช่อฟ้า ไม้ที่ลาวมีนั่นนะ ลาวก็รวยคือกัน ผัวรวยเมียก็รวยคือกันจั่งซี้นะ ผัวมีเงินเมียก็มีเงินคือกันนะ แต่ว่าอุบายของภรรยานะ อยากมีส่วนร่วมนะ ในการเอาบุญในส่วนนี้ ฮู้ว่าผัวนี่บ่ให้เฮ็ดแท้ ก็เลยใช้อุบายนะ บาดเนี่ยผัวไปขอซื้อนำเมีย เมียก็บ่ขายว่าซั่น ให้ราคาหลายปานใดก็บ่ขาย 1,000 บาท 10,000 บาท ต่อไปเรื่อยๆ นะ ต่อขึ้น บ่แม่นต่อลง ต่อขึ้น 1,000 ก็บ่ขาย 10,000 ก็บ่ขาย 100,000 ก็บ่ขาย ล้านก็บ่ขายนะ ผัวขอซื้อนำเมียนะ ตัวนี้ก็เว้าเป็นตาอยากหัวนะ ไอ้ผัวอยากได้นะ อยากได้ เพราะว่าต้องการจะฉลอง มันเสร็จไปทุกอย่างแล้วนะ อยากฉลองไวๆ นั่นนะ ขาดเฉพาะช่อฟ้านะ ฟ้าวอยากได้ช่อฟ้าไปติดอยู่เทิงบั้นสลา บาดนี้เมียก็เลยบอกว่า ข้าพเจ้าบ่ขาย แต่ว่าข้าพเจ้าสิให้ฟรีนะ ให้ซื่อๆ นะ บ่ขาย แต่ว่าขอให้ข้าพเจ้ามีส่วนร่วมนะ สลักชื่อของข้าพเจ้าไว้อยู่ในช่อฟ้านะ ข้าพเจ้ามีส่วนร่วมในบุญในส่วนนี้นำ จั่งซี้นะ สามีเนี่ยคิดหน้าคิดหลังนะ โอ้ย คันบ่ให้ลาวเนี่ยก็สิบ่ได้ช่อฟ้าเอาไปนะ ไปติดใส่ในศาลาเด้ ก็สิบ่เฮ็ดศาลานี่ก็สิบ่สำเร็จหั้นนะ บ่แล้วนะ ก็เลยยอมด้วยความจำใจนะ ยอมด้วยความจำใจ อุบายของภรรยานี่เหนือกว่าสามีหั้นนะ ก็เลยได้เอาอันช่อฟ้าของเมียไปประดับใส่อยู่เทิงบั้นของศาลานะ ไปเฮ็ดนะ นี่แหละเป็นต้นเหตุในการสร้างบุญช่วงสมัยตอนที่พวกเราพากันสร้างบุญบารมีนะ บาดเวลาตายไป แต่ว่าก่อนที่จะตายนะ ก็พากันสร้างบุญนะ เมียทั้งสามคนนี่ก็สร้างบุญเรื่อยๆ นะ ในเมื่อเปิดทางบุญได้แล้ว บาดนี้ก็สามีก็ยอมให้สร้างนำบาดนะ ก็เฮ็ดไปเรื่อยๆ เฮ็ดนั่นเฮ็ดนี่แหน่ สะสมไปตามกำลัง ตายไปแล้วไปเกิดนำกันคือเก่า ด้วยความผูกพัน สร้างบุญร่วมกัน เขาเอิ้นว่าตักบาตรร่วมชาติ อิหยังก็ใส่บาตรร่วมกัน ทำดีร่วมกัน เริ่มมันบ่คล่อง อิหยังก็ใส่ อิหยังก็ ฮะ เออ ทำบุญร่วมชาติ ตักบาตรร่วมขัน ทำดีร่วมกันนะ นี่ล่ะ เฮ็ดบุญนำกันตอนที่เป็นมนุษย์นี่ล่ะ บาดนี้เวลาตายไปบาดก็ไปเกิดสวรรค์นำกัน ไปเกิดก็ไปเกิดเป็นเมียนำกันอีกคือเก่า เป็นสามีเป็นเมียกันคือเก่า แต่ว่าผู้ที่เป็นผัวเนี่ย เพราะว่าสร้างบุญไว้หลายนะ สร้างบารมีไว้หลาย เฮ็ดบุญครบ ไปเกิดเป็นพระอินทร์ เป็นจอมเทพของสวรรค์ชั้นดาวดึงส์นะ พร้อมกับสหายพวกที่สร้างนำกัน 33 คนน่ะ ไปเกิดเป็นจอมเทพอยู่สวรรค์ชั้นดาวดึงส์ เป็นหัวหน้าหมู่ของสวรรค์ชั้นนั้น บาดนี้ภรรยานางสุธรรมา สุจิตตา สุนันทานี่ ที่สร้างบุญนำกัน ก็ไปเกิดเป็นเมียหลวงคือกันนะ อยู่เทิงสวรรค์ชั้นดาวดึงส์ เป็นเมียของพระอินทร์ ก็มีสวนดอกไม้ เอิ้นว่าสวนสุนันทา สวนอิหยัง สวนสุจิตตาต่างๆ นะ อยู่เทิงสวรรค์ชั้นดาวดึงส์ เป็นจอมของไอ้ฝ่ายทั้งนั้นผู้หญิง ของภรรยาของพระอินทร์น่ะนะ ไปเกิดนำกัน บาดนี้เมียเพิ่นอีกคนหนึ่งบาดนี้ ก็คิดแบบที่ว่าอาตมาเคยได้ยินหลวงพ่อเว้าตอน หลวงพ่อบอบนะ เคยเว้าหยัง อาตมาลืมนะ ที่ว่าผัวเฮ็ดเมียก็สิได้คือกันตั๊ว จั่งซี้นะ ตอนนั้นเว้าหยังก็นะ ว่า บวชครับ เออ บวช ผัวบวชเมียก็สิได้คือกันตั๊ว ซี้นะ ได้บุญจากผัว บวชตอนนั้น ฮะ เป็นหนุ่มนี่ เออ บวชตอนเป็นหนุ่มนี่พ่อแม่ได้เบิดนะครับ ถ้าบวชตอนได้เมียแล้ว เมียได้ครึ่งหนึ่ง โอ้ นี่ แต่มาฟังก็ พ่อแม่ได้ครึ่งหนึ่งนะ เออ นั่นน่ะ โอ้ เป็น จะว่าฟ้าวให้ลูกบวชก่อนนะครับ เออ ก่อนสิเอาเมีย ก่อนสิเอาเมีย ก่อนลูกสิเอาเมีย คันบวชตอนพ่ออยู่นี่บ่ บวชตอนพ่ออยู่นี่ พ่อแม่ บวชตอนเป็นหนุ่มยังบ่เอาเมียนะครับ เออ บวชตอนบ่ทันเอาเมีย พ่อแม่นี่ได้เบิด เออ ถ้าบวชตอนเอาเมียแล้วนี่ มาบวชให้พ่อให้แม่ คือพ่อแม่ได้ครึ่งหนึ่ง เมียได้ครึ่งหนึ่ง โอ้ แบ่งสรรปันส่วนก็แนวนี้ก็มีคือกันเนาะ เออ คนละครึ่ง คนละครึ่ง ครับผม คันบวชก่อนนั่นนี่ ก่อนแต่งงาน ก่อนเอาเมียนี่ พ่อแม่ได้เบิด ได้เต็มๆ แนวส่วนแบ่งบ่หลายเนาะ ส่วนแบ่งบ่ทันหลายตอนนี้ ได้เต็มๆ บาดคันเอาเมียแล้วบาดนี้ เมียน่ะเป็นเจ้าของเด้บาดนี้ เมียต้องอนุญาตให้บวชบาดนี้ พ่อก็ได้ครึ่งหนึ่ง พ่อกับแม่เอาแบ่งไปครึ่งหนึ่ง พุทธพูด เมียก็ได้ไปอีกครึ่งหนึ่งนะ แบ่งครึ่งนะ บาดเจ้าของสิได้บ่ล่ะบาด แบ่งให้เมียกับพ่อหมด คือบ่แบ่งให้เจ้าของแหน่นะ ความหมายมันบ่ได้แบ่งโพดให้เจ้าของนำนะ ตัวนี้หมายถึงว่าเป็นให้เขาเจ้าเว้าสัดส่วนนะ สัดส่วนในการให้แบ่งบุญนะ แบ่งบุญ จั่งว่ามาเทียบเคียงถึงอันนางสุชาดาเมียของพระอินทร์น่ะนะ สมัยตอนที่เพิ่นสร้างบารมีนำกัน ตอนเกิดเป็นคนเป็นสามีภรรยานำกัน ก็คิดแนวนี้ละ แต่ว่านางสุชาดานั้น คิดว่าผัวเฮ็ดก็สิได้คือกันตั๊วนะ พวกบรรดาภรรยาทั้งสามนั้น ไปชวนเฮ็ดบุญ ชวนออกบุญ ก็ใช้คำนี้เป็นตัวว่านะ ใช้คำว่าผัวเฮ็ดข้อยก็สิได้คือกันตั๊ว ซี้นะ เนี่ยเป็นสามีกัน ภรรยากัน แต่ว่าบ่เฮ็ด เว้าแล้วบ่เฮ็ดนะ เว้าจั่งซี้ เว้าว่าผัวเฮ็ดข้อยก็สิได้คือกันตั๊ว จั่งซี้นะ เพิ่นก็คาแต่แต่งหน้าแต่งตานะ มักสวยมักงามนะ คาแต่ใส่เครื่องหอม ถูหน้าถูหยังต่างๆ เนาะ เป็นคนงามนะ ชาตินั้นคือนะ ม่วน มีความหลง มีความติดเกี่ยวกับเรื่องการแต่งหน้าแต่งตา แต่งหน้าแล้วก็ย่างเลาะนะ ชม เป็นคนมีความชื่นชมลักษณะ ชาตินั้น ก็คิดว่าตั้งแต่อันผัวเฮ็ดบุญ เจ้าของสิได้ เอาไปมาบัดตายจากภพนั้นชาตินั้น เพิ่นนี่บ่ได้ไปเกิดสวรรค์ชั้นดาวดึงส์นำเขาเจ้า เขาเจ้าแล้วก็พากันไปเบิด เมียทั้งสาม แล้วก็สามี ไปเกิดสวรรค์ชั้นดาวดึงส์ เพิ่นนี่บัดตายบาดนี่ ไปเกิดเป็นนกกระยางขาว ไปเกิดเป็นนกกระยางขาวที่มันจับอยู่นำอันนะ เห็นบ่ อยู่นำไอ้นกกระยาง จับอยู่นำหลังควายน่ะเนาะ แม่นบ่พ่อแนน เอิ้นนกกระยางเนาะ นั่นเด้ นกกระยางขาว ไปเกิดเป็นสัตว์เดรัจฉาน บุญบ่มี ไปเกิดมาแต่ผัวสิให้บุญเพิ่นนะ มันละบ่ได้ติล่ะนะ ตัวนี้เป็นตัวเทียบเคียง ตัวนี้เป็นเรื่องพระพุทธเจ้าเว้าเด้นี่ เพิ่นเว้าเกี่ยวกับเรื่องไอ้อดีตชาติของอันพระอินทร์นะ มีอยู่ในคัมภีร์ แล้วก็พระพุทธเจ้าเพิ่นเทศน์สอนสาวก แล้วก็สอนญาติโยมนะ บอกเกี่ยวกับเรื่องอดีตชาติของพระอินทร์นะ ตอนที่เราสร้างบุญสร้างบารมี บาดนี่ไปเกิดเป็นอันนั้น เป็นนกกระยางขาว ย่างหากินปลาซิวปลาสร้อยอยู่นำอันลำธารนะ นำลำธาร แนวนกมันก็หาเลาะกินจิบเอา ย่างไปนำอันขามันยาวเนาะ ย่างไปนำน้ำนำฝั่งนำหญ้า เห็นปลามันก็สับจึ๊บลงไป เอาสบสับจึ๊บขึ้นมา ก็กินกึบๆๆๆเข้าไป นั่นล่ะ หากินแนวนั้น บาดนี้สามีคือพระอินทร์นั่น ได้เกิดทั้งสวรรค์ละบาด ก็มาแนมเบิ่งว่า โอ้ เมียเฮาสมัยที่เกิดเป็นคนนำกันนี่ พากันติดตามกันขึ้นมา มาเกิดเป็นนางเทวดานำกัน เป็นมเหสีของเฮา เป็นเทพธิดานำกันทั้งสามคน แต่ว่าตอนเป็นมนุษย์น่ะมีอยู่สี่คน เมียเฮา เพิ่นว่านะ มาละสาม นางสุชาดาเนี่ยไปไสนอ ลาวว่านะ บ่เห็นนางสุชาดา ลาวก็เลยกำหนดจิต นะ แนวเทวดาเขาเจ้าก็มีความสามารถเนาะ อยากรู้ว่าผู้ใดไปเกิดอยู่ไส บ่ได้คิดเท่านั้น ก็สามารถตามเห็นตามเบิ่งได้ ลาวก็กำหนดไปเบิ่ง นางสุชาดานี่ไปเกิดอยู่ไสนอ วิตกไป ก็เห็นขึ้นมา โอ้ นางสุชาดานี่ไปเกิดเป็นนกกระยางขาวพุ้นอยู่พุ้น อยู่อันริมแม่น้ำ หากินปลาอยู่พุ้นนะ พระอินทร์เนี่ยก็เลยคิดว่า บ่ได้นะ ลาวเคยเป็นเมียเฮา เฮาต้องไปนำลาว นำนางอันเมียลาวนั่นที่ไปเกิดเป็นนกกระยาง หาอุบายหาวิธี เอามาเกิดนำเฮาซี้นะ ให้ได้ว่าซั่น ลาวคิดจั่งซี้ เป้าหมายคือสิไปโปรดซะ สิไปโปรดไปซ่อย หาวิธีสิเอาพระอินทร์นั่น เอานางนั่น นกกระยางขาวนั่น เอาขึ้นมาเกิดเทิงสวรรค์นำกัน เพิ่นก็แปลงร่างไป เหาะลงไป หายตัวลงไป ไปแสดงให้เห็นนะ ไปยืนอยู่ข้างอันนกกระยางขาวอยู่ข้างลำธาร ไปฮอดโดยอำนาจของอันพระอินทร์นั่นนะ เฮ็ดให้นกกระยางขาวนั่น ที่ชื่อว่านางสุชาดานั่น จำชาติได้ ทีแรกไปนี่ก็บ่ฮู้จักดอก จำชาติบ่ได้ ก็เป็นสัตว์ธรรมดานี่ ก็หาตอดปลาทับๆ กินนำริมธารธรรมดา แต่ว่าด้วยอำนาจของพระอินทร์นั่นนะ ท้วง เฮ็ดให้นางสุชาดาน่ะจำได้ว่า โอ้ นี่สามีของเฮา สมัยที่เกิดเป็นมนุษย์นำกันนะ เป็นมนุษย์นำกัน พระอินทร์น่ะก็เลยบอกเว้าเรื่องให้ฟังว่า เจ้านั่น เธอนั่นว่าซั่น แต่กี้บ่สร้างบุญ มัวแต่ประมาทนะ มัวแต่ประมาท ซึ่งภรรยาทั้งสามคนของเฮา สมัยที่เกิดร่วมชาติกันน่ะ พากันสร้างบุญเบิดทุกคน มีเธอผู้เดียวนี่ประมาทบ่สร้างบุญ มัวแต่แต่งหน้าแต่งตานะ เว้าเรื่องอดีตชาตินะ ให้นกกระยางนั่นฟัง ลาวก็ระลึกได้ โอ้ แม่นอีหลี ลาวก็ก้มหน้ากุซูอยู่บาดนะ ละอาย ละอาย อยากอายซะ อยากอาย เกิดความสลดสังเวช อยากอายนะ ว่าเจ้าของแต่กี้เคยเกิดเป็นมนุษย์สวยงาม แต่ว่ามาชาตินี่ตายไปแล้ว มาเกิดเป็นนกกระยางขาว หน้าอดสูแฮง ลาวว่า ลาวก็เกิดความละอายนะ นกกระยางขาวละอายนะ บาดนี้ พระอินทร์เนี่ยก็เลยบอกว่า นางนะ เธอ ว่าซั่น เฮาจะพาเธอไปเกิดเทิงสวรรค์ เธออยากไปบ่นะ ถามไอ้นกกระยางขาว นกกระยางขาวนี่ก็เลยตอบว่า อยากไปอยู่ อยากไปนะ อยากไปอยู่ ให้เฮ็ดจั่งใด๋ล่ะ ว่าซั่นนะ พระอินทร์เนี่ยก็เลยบอกว่า ให้เธอเฮ็ดตามที่เฮาบอกนะ จะสามารถไปเกิดเทิงสวรรค์นำกันได้นะ พระอินทร์เนี่ยก็เลยบอกวิธีนะ ให้ไปเกิดเทิงสวรรค์นำกัน บอกว่า เธอจงตั้งใจ นับจากต่อจากนี้ไป ให้รักษาศีลห้าอย่างเคร่งครัดนะ ไปบอกนกกระยางขาวนะ ให้รักษาศีลห้า โดยบอกอุบายว่านะ อย่าฆ่าสัตว์ อย่าฆ่าสัตว์ อย่ากินปลาเป็น อย่ากินปลาเป็น ให้กินเฉพาะปลาตายนะ บอกนางนกกระยางขาว นางนกกระยางขาวนี่ก็เลยรับปากนะ เพราะความอยากไปเกิดเทิงสวรรค์นำกันกับพระอินทร์ กับสามีชาติก่อนนะ ก็เลยรับปาก ตั้งใจในการที่จะปฏิบัติวัตรศีลห้าข้อนี่นะ ก็คือการบ่กิน บ่ฆ่าสัตว์นะ บ่ฆ่าสัตว์เป็นข้อที่หนึ่งนะ บ่ฆ่าสัตว์ มาแล้วก็หลังจากที่พระอินทร์นี่บอกอุบายแก่นางไอ้นะ นกกระยางขาวนี่แล้ว พระอินทร์ก็กลับไปเทิงสวรรค์เจ้าของนะ ก็ปล่อยให้นางสุชาดา นางสุชาดานี่ ใช้ชีวิตรักษาศีลข้อที่บ่ฆ่าสัตว์อยู่นะ ลาวก็ตั้งใจในการบำเพ็ญนะ เฮ็ดตามที่สามีบอกไว้ ลาวก็หากินหาย่างนำลำธาร หาปลาตาย จั่งค่อยกิน คันปลาเป็นนี่สิบ่กัด สิบ่ตอดกินนะ พวกปฏิบัติศีล เอาไปมาบาดนี้ ปลาตายบาดมันก็หาบ่ได้ หายากนะ หายาก เอาไปมานี่หาบ่ได้ บ่ได้กิน เอาไปมาบาดนี้ก็อดอาหาร บาดนี้ก็ตายนะ ตายจากนกกระยางขาวนะ แต่ว่าตายโดยการรักษาศีลสมาทาน สมาทานวัตรนะ ศีลข้อที่บ่ฆ่าสัตว์ บาดนี้ก็ไปเกิดเป็นลูกของอันนั้น ลูกของคนทำงานโดยมือ ภาษาบ้านเฮาก็คือว่า เป็นลูกของอันชาวไร่ชาวนาซะ ชาวไร่ชาวนา อ๋อ ฝนก็ตก ฝนตก ฝนมันตก ไอ้สังกะสีมันดัง บ่คือกระเบื้อง เว้าแข่งเสียงฝนบ่ยิน เดี๋ยวเบิ่งฝนมันสิเซาบ่ ฝนลง แม่แอมเคยได้ยินบ่ ก็สิเคยได้ยินเรื่อยอยู่เนาะ เกี่ยวกับเรื่องนางสุชาดานี่เนาะ นางสุชาดา มันมีเกร็ดเล็กเกร็ดน้อยหลายๆ อย่างนะ เกี่ยวกับเรื่องการตายแล้วก็ไปเกิดเป็นสัตว์ บาดนี้เพราะว่าลาวมีอันสามีมีพระอินทร์น่ะนะ ไปนำเอาแล้วยังพอได้กลับไปเกิดเป็นสวรรค์ กันจำเฮาเจ้าข้อยธรรมดานี่ บ่มีสามีเป็นพระอินทร์ บ่มีสามีเป็นเทวดานี่ เขาบ่ไปซอยนี่ บ่ได้กลับไปเกิดเป็นอันเทวดาได้โดยง่ายเด้ ใช้ชีวิตอยู่เป็นสัตว์สามว่าสิ่งเพื่อสิคิดได้ ตั้งต้นมา ตั้งต้นจากสัตว์เล็กสัตว์น้อยมาเรื่อยๆ ลองผิดลองถูก เพื่อจะมาเกิดเป็นคนนะ หลายภพหลายชาติ แต่ว่านี่นางสุชาดาลาวมีสามีเป็นพระอินทร์นะ ไปซอยลาวนะ ลาวจั่งค่อยสามารถกลับฟื้นโตได้ไวนะ ถ้าซั่นลาวก็บ่ได้ไปเกิดในสวรรค์ง่ายๆ ปานนั้นก็ยังยากว่าซั่น ฝนลง ลีโอคือบ่เปิดอันนี้ไว้ บ่เปิดไฟไว้ บ่ได้เปิดไฟไว้บ่ ย้านแมงเม่าบ่ บ่ อันไฟอันนั้นนะ ไฟอยู่อันโรงเรือน ปิดไว้เลยบ่ ปิดไว้ มันดับบ่ เปิดไปหั่นละ เป็นหยัง เป็นแนวนี้แล้วมันค่อยเซา โอ้ บ่เป็นหยัง มันบ่ได้ดับ มันฮ้อนซื่อๆดอก ไป แล้วมัน ถ้ามันขึ้นสดอยู่ มันได้อยู่นะ เสียงแดงนะ เป็นหยัง มันเตือนซื่อๆ เตือนนั่น เตือนจากแอปซื่อๆ บ่เป็นหยัง เว้านางเจธาดา ฝนก็ตกมาใส่ ฝนตกมาหั่น นางเจธาดาน่ะ ไปเกิดเป็นนกกระยางขาว บาดนี้ตายจากนกกระยางขาว ก็ไปเกิดเป็นลูกของอัน คนเฮ็ดไร่เฮ็ดนานี่แหละ เขาเอิ้นว่าใช้ทำงานโดยมือเลี้ยงชีพ เขาเอิ้นว่าจั่งซี้นะ หรือว่าเป็นลูกของนายช่างหม้อจั่งซี้นะ ภาษาอยู่ในนั้น พระไตรปิฎกนะ เป็นลูกนายช่างหม้อประมาณนี้ล่ะ บาดไปเกิดแล้วบาดนี้ พระอินทร์น่ะ ผัวลาวน่ะ ก็ตามส่องมาอีกว่า นกกระยางขาวที่เป็นเมียลาวน่ะ ตายจากนกกระยางเพิ่นก็เป็นผู้ใดน้อ ลาวก็ตามสืบเบิ่งอีกนะ ส่องญาณไปเบิ่ง ก็เห็นว่านางน่ะ นกกระยางขาวนี่ไปเกิดเป็นลูกของอันนายช่างหม้อนะ ทำงานด้วยมือเลี้ยงชีพ แล้วก็ตามไปโปรดอีก บาดไปโปรดอีก นำไปโปรด บาดนี้เอาอันนั้น เที่ยวนี้บาดไปเกิดเป็นคนล่ะ เมียลาวน่ะไปเกิดเป็นคนล่ะ เป็นลูกของนายช่างหม้อ บาดนี้ลาวแปลงร่างมา เนรมิตภาษา เนรมิตซะ เนรมิตเป็นไง เป็นคน แก่บักอื้อไป แก่บักอื้อไป แก่บักอื้อทองคำ แก่บักอื้อไป เอาไปขาย จะไปขาย ไปหมู่บ้านนั่นนะ หมู่บ้านที่ไอ้เมียลาวไปเกิดเป็นคนนั่นนะ เกิดอยู่หั่น ไปประกาศขายว่า ผู้ใดอยากได้บักอื้อ ว่าซั่น อยากได้บักอื้อ มาซื้อ สิขาย แต่ว่าสิขายให้เฉพาะผู้ที่ฮู้จักศีลห้า ว่าซั่นนะ ผู้ใดฮู้จักศีลห้า เว้าเรื่องศีลห้าได้ สิขายให้ พวกคนทั้งหลายนี่ก็มาขอซื้อ มีเงินอยู่แต่ว่าลาวบ่ขาย ต้องฮู้จักอธิบายศีลห้าได้นะ จั่งค่อยสิเอาให้ สิขายให้ ถามบาดนี้ ถามหาผู้ใดมาซื้อ เขาเจ้าก็บ่ฮู้จัก เพราะว่ายุคนั้นมันเป็นยุคที่บ่มีศาสนา ยุคคนเกิดขึ้นมาแล้วก็อยู่ไปธรรมดาตามสัญชาตญาณนะ บ่ได้ฮู้จักเกี่ยวกับเรื่องศีลห้าศีลแปดนะ บางยุคบางสมัยนี่คนบ่ฮู้จักศีลจักธรรม เกิดขึ้นมาแล้วก็หาอยู่หากินธรรมดา ตามพ่อตามแม่ เกิดขึ้นมาลูก เป็นลูกคนเฮ็ดไร่ พ่อพาเฮ็ด แม่พาเฮ็ด เขาเจ้าก็เฮ็ดตามเขาแนวนั้น จนกว่าจะตาย ก็สืบต่อไปเรื่อยๆ แนวนั้นนะ บ่ได้มีความคิดรู้เกี่ยวกับเรื่องศีลธรรมนั่นนะ เว้าเรื่องศีลห้านี่อธิบายบ่ได้ บ่ฮู้จัก บาดนี้เรื่องฮู้ฮอดนางนั่นนี่ล่ะ นางที่ลาวเป็นนกกระยาง ลาวไปเกิด ตอนนั้นลาวเป็นสาวแล้วเด้ เป็นสาวประมาณ 18 ปี โดยประมาณ เป็นสาวแล้วตอนนั้น ช่วงตอนที่ไปโปรดน่ะนะ ไปซอยซะ แต่เขาไปซอย ไปบาดนี้นะ แล้วฮู้ข่าวว่ามีพ่อค้าจะมาขายบักอื้อให้นะ คนอยากได้ แต่ว่าต้องมีข้อแม้ว่าต้องฮู้จักศีลห้า ถามศีลห้าสามารถจะอธิบายได้นะ บาดโดยอดีตชาติ อดีตชาติของนางนกกระยางขาวนั่น มันมีความรู้ติดมาแต่ภพก่อน ชาติก่อน ชาติที่ลาวเกิดเป็นนกกระยางขาวนั่นน่ะนะ ตายเพราะว่ารักษาศีลห้านะ บ่ฆ่าสัตว์นะ ในส่วนมันก็ติดอยู่ใน ความทรงจำ ข้ามภพข้ามชาติ ฮู้เองนะ มีความรู้ มีความเข้าใจเองนะ บ่ได้มีผู้ใดไปบอกไปสอน เขาเอิ้นว่าบารมีนะ การสร้างบารมีตัวนี้มันข้ามภพข้ามชาติ การสร้างให้ทาน รักษาศีล แล้วก็ปฏิบัติภาวนานี่ มันสิเป็นติดข้ามภพข้ามชาติ บ่ได้สูญหายไปแบบที่เฮาไปเรียนเป็นนั่น เป็นครู เป็นหมอ เป็นทหาร เป็นตำรวจ เป็นนายกต่างๆ นะ เก่งด้านใดก็ตาม ในขณะที่เกิดเป็นคนในส่วนน่ะ เป็นเรื่องที่มันสูญหายไป คันตายไปแล้ว มันบ่ติดตามไป ขาดไปนะ บางคนชาตินี้เป็นพระเจ้าแผ่นดิน ตายจากชาตินี้ไปเกิดเป็นขอทานนะ แบบนี้ก็ได้ บางคนชาตินี้เกิดเป็นนักร้อง เป็นนะ เป็นดารา ตายไปแล้วไปเกิดภพหน้าชาติหน้า ไปเกิดเป็นลูกไป พระเจ้าทำไร่ทำนาจังซี้นะ สมมุติให้ฟัง มันบ่ได้ตามติดตัวไป เกี่ยวกับเรื่องอาชีพ ความสามารถ สติปัญญา ธรรมดา เกี่ยวกับเรื่องสมองของคนเฮานี่นะ ฉลาดปานใดก็ซ่าง ตายไปแล้วมันก็ดับไป เขาเอิ้นว่าขันธ์ ขันธ์ห้า รูปนะ เวทนา สัญญา สังขาร เกี่ยวกับเรื่องกายหยาบนี่นะ ธาตุสี่ ดิน น้ำ ลม ไฟ ในส่วนความฉลาดในการเกิดขึ้นมาเป็นคน มันดับไป ทิ้งไป แต่ว่าสิ่งที่ติดตามไปบาด เกี่ยวกับเรื่องกรรมนะ กรรมดีกรรมชั่วตัวนี้ ติดตามไปนะ สำหรับการให้ทาน การรักษาศีลพวกนี้ เป็นกรรมดีนะ กรรมดีมันติดตามไปสู่นะ ยกตัวอย่างก็คือนางนี่แหละ นางนกกระยางขาว นางสุชาดา คือการรักษาศีลจนตายนะ มันรุนแรงนะ รักษาศีลเท่าชีวิต เอาชีวิตแลกเอาในการปฏิบัติวัตรในส่วนนี้ มันก็เลยฝังแน่นเข้าไปในจิตนะ อยู่ในจิตสันดานเขาเลยนะ ไปเกิดภพหน้าชาติหน้า ไปเกิดเป็นคนมานะ เป็นลูกสาวของนายช่างน้อย มันก็เกิดความรู้เกี่ยวกับเรื่องรักษาศีลห้านะ โดยอัตโนมัตินะ สามารถเข้าใจ รู้จักว่าการรักษาศีลห้าเป็นแบบไหนนะ ในส่วนนี้ละมานี่ เราก็เลยไปขอซื้อกับพ่อค้าผู้อื่นนะ แล้วก็อธิบายให้ฟังว่าศีลห้าเนี่ยมันมีอิหยังแน่นะ รักษามีอานิสงส์แบบใดนะ อธิบายบอกสู่ฟัง ซึ่งคนทั้งหลายบ่สามารถที่จะอธิบายบอกได้ แต่ว่านางเนี่ยสามารถอธิบายได้แจ่มแจ้งและชัดเจน เพราะว่านางเนี่ยปฏิบัติจนตายศีลห้าข้อ มันก็เลยจำได้ และก็รู้จักสรรพคุณ หรือว่าคุณของศีลห้า บาดนี้พ่อค้านั่นก็เอาบักอึนั่นให้เกวียนหนึ่งนะ ตามตำราเพิ่นว่าบรรจุไปเต็มเกวียนนะ มอบให้เบิดเลยนะ เขาเงื่อนไขในการอธิบายรู้จักศีลห้าข้อนะ เอาให้ บาดนี้ เอาให้แล้วบาดนี้ บักอึที่ขนไปให้นั่นนะ หลังจากที่มอบให้นางนั่นแล้ว นางสุชาดาในชาติที่เป็นลูกสาวของนายช่างน้อย บักอึนั่นมันเป็นทองคำบาดนี้ ทีแรกเป็นบักอึธรรมดา บักอึหน่วย ใส่เด้ง ใส่เฮ็ดอัน ใส่ของหวานต่างๆ แต่ว่าบาดพอนางสุชาดาเอาให้แล้ว ไอ้พระอินทร์เอาให้นางสุชาดา บักอึนั่นเปลี่ยนจากเป็นบักอึธรรมดาเนี่ย เป็นทองคำบาด ทองคำเต็มเกวียนเลยบาดนะ เต็มเกวียนมอบให้นะ โดยอานุภาพของพระอินทร์นะ เนรมิตแล้วเอาให้นางสุชาดา เป็นทองคำ แล้วก็บอกว่าให้เธอน่ะจงตั้งใจรักษาศีลห้าข้อในภพนี้ชาตินี้ต่อไปนะ สร้างบารมีต่อไปเรื่อยๆ นะ สามารถจะไปเกิดที่สวรรค์ชั้นดาวดึงส์ได้ แล้วก็มอบทองคำนี่นะ ที่เป็นบักอึทีแรก แต่ว่าเปลี่ยนเป็นทองคำ ให้เอาใส่ไว้นะ ในการดำรงตนดำรงชีวิตนะ จะไปบ่ต้องลำบาก นี่เหตุผลเรียกว่า ที่พระอินทร์นั้นไปโปรดนะ ทีแรกไปโปรดไปซอย จากเป็นนกกระยางขาว บาดเป็นคนแล้วก็ยังนำไปซอยอีกนะ ไปตอกย้ำอีกว่าให้รักษาศีลห้านะ แล้วก็มีมอบเงินให้พร้อม ทองคำให้พร้อม ในการเอาไว้แต่เลี้ยงเจ้าของ เจ้าของบ่ลำบากนะ หลังจากที่เราเกิดชาติเป็นคนแล้วบาด แล้วก็รักษาศีลห้า แล้วก็พยายามทำดีเรื่อยๆ เอาไปมาก็ตาย ชาตินั้นปรากฏว่าบ่ได้เอาผัวนะ เป็นโสด รักษาศีลแล้วก็สร้างบารมี สร้างวัด การให้ทานแล้วก็รักษาศีลห้า จนตาย ตายบาดนี้ไปเกิดเป็นลูกสาวของอัน ไปเอิ้นว่าอสูรนะ อสูรนี่นะ ท้าวเวสสิอสูรนะ อสูรนี่บ่แม่นอสูรแบบที่เฮาเข้าใจกันเลย อสูรนี่เป็นอสูรพวกหนึ่งที่สมัยตอนเขาเจ้าสงครามกันระหว่างพวกไอ้เทวดาชั้นดาวดึงส์ แต่กี้อสูร พวกอสูรพวกหมู่นี้นะ อาศัยอยู่เทิงสวรรค์ชั้นดาวดึงส์ เป็นเทวดาจำพวกหนึ่ง แต่ว่าเทวดาในฝ่ายหนึ่งที่มีความเห็น ความเห็นเอิ้นว่าเป็นความเห็นคนละด้านกับพวกไอ้เทวดาอีกฝ่ายหนึ่งนะ มันจะมีฝ่ายขาวฝ่ายดำ แต่ว่าเป็นเทวดาชั้นดาวดึงส์นำกัน บาดนี้สู้กันสองฝ่าย ฝ่ายดำกับฝ่ายขาวนะ เทวดาชั้นดาวดึงส์ สู้กัน เปลี่ยนกันชนะ เปลี่ยนกันแพ้ เอาไปมาฝ่ายดำนี่แพ้ บาดนี้ถืกเทวดาฝ่ายขาวนี่เตะลงมา บาดเตะลงมาจากสวรรค์ชั้นดาวดึงส์นะ ลงมาอยู่อันพื้นปฐพี อยู่แถวๆ อันเอิ้นว่าเชิงเขาสิเนรุ เพิ่นว่า อยู่ในพระไตรปิฎกนะ เป็นเทวดาที่ถูกเขี่ยลงมา ถูกขับไล่ลงมาจากเทิงสวรรค์ชั้นดาวดึงส์ แต่ว่าก็ยังคงสภาวะความเป็นเทวดาอยู่นะ เป็นฝ่ายหนึ่งนะ ฝ่ายขาวกับฝ่ายดำ บาดพวกเทวดาฝ่ายขาวก็ปิดประตูไว้ เพราะว่าเขาว่าบันไดขึ้นสู่สวรรค์ชั้นดาวดึงส์อยู่หม่องอันเชิงเขา ไอ้เชิงเขาสิเนรุ เพิ่นว่า ภาษาบ้านเฮาคุมื้อนี้ เอาง่ายๆ ก็คืออยู่อันเทือกเขาหิมาลัย เทือกเขาหิมาลัยนี่ ภาษาเฮาคุมื้อนี้ แต่ว่าภาษาอยู่ในตำราเพิ่นว่าเป็นเทือกเขาสิเนรุ เป็นบันไดขึ้นไปสู่สวรรค์ชั้นดาวดึงส์ อยู่หม่องหั้น เทือกเขาหิมาลัยนะ หม่องหั้นเป็นขึ้นทางขึ้นสู่สวรรค์ชั้นดาวดึงส์นะ นั่นล่ะพวกอสูร พวกเทวดาชั้นดาวดึงส์นะ เทวดาฝ่ายดำ ก็อาศัยอยู่ในแถวนั่นล่ะนะ ภพหนึ่ง เอิ้นว่าเป็นภพ ภพหนึ่งนะ อยู่หั้นพร้อมกับบริวาร บาดนี้นางที่สุชาดานี่ตายจากคนลูกของอันไอ้นายช่างหม้อนี่ ไปเกิดเป็นลูกสาวของอันท้าวจอมอสูรอยู่หั้นนะ เป็นเทวดาคือกันนะ ไปเกิดเป็นลูกสาวของอันไอ้เวสสิอสูร เอิ้นหยังอันไอ้เทวดาชั้นอันดำๆ เทวดาฝ่ายดำ ฝ่ายมารเพิ่น ฝ่ายมารเพิ่น บาดพระอินทร์บาดก็ฮู้ว่านางสุชาดาตายจากเป็นคนแล้วไปเกิดเป็นลูกสาวของอันไอ้ท้าวเวสสิอสูรนั่นนะ บาดก็สิไปชิงเอา บาดไปชิงเอา ไปเอา หาวิธีในการจะไปเอามา เพราะว่าเป็นภพละเอียดอันเดียวกัน เป็นภพเทวดาคือกัน แต่นางนี่เป็นลูกสาวนี่ ลูกสาวของเวสสิอสูรนี่ งามแฮง เพิ่นว่า งามแฮงนะ ผู้ใดก็หมายปอง ผู้ใดก็ไปสู่ขอ แต่ว่านางบ่มักนะ เพราะว่านางนี่เป็นลูกของอันจอมอสูรอยู่หั่นนะ มีอำนาจหลาย เวลาสิหาคู่ครองให้จอมอสูรนี่นะ จอมมารนี่ ก็เลยอาศัยการโยนพวงมาลัย เพิ่นว่าโยนพวงมาลัย โอ้ย ฝนก็ตกแฮง เอ้ย ตก ฝนตก ฝนตกนั่น อยู่ฮอดเที่ยงคืนนี่บ่ พอนี่ อีก 4 ทุ่ม 5 ทุ่ม อีก 2 ชั่วโมงครึ่ง ฝนตกแฮงมันก็นอนกันแล้ว อยู่ฮอดเที่ยงคืนเนี่ย แต่ว่าอาตมาเว้าหาจังว่า ตัวที่อยู่บ่ได้ อาตมาก็อยู่คือเก่านั่นล่ะ อยู่เที่ยงคืนคือเก่า แต่ว่าหมายถึงว่า มันฝนตกมันก็ลำบากแน่ ก็ยาก เมือก็เมือบ่ได้ ข้าวบ่แลง มันตก แล้วนั่งอยู่นำกัน ถ้าซะก่อน ถ้าฝนซาจักหน่อย ผู้ใดฝนตกฝนลง ช่วงตอนพอดี พวกเขาเจ้ากรีดยางก็บ่ได้กรีดมาหลายมื้อแล้ว ฝนตกช่วงเขาเจ้ากรีดยาง ขาดรายได้ ขาดรายได้ บ่เรื่องอะไร ก็คือกระจกช่วยเขาจะเกิดฝนตก แล้วนางสุชาดา นางสุชาดาจำได้ดี เพราะว่าลาวอะ ชื่อลาวน่ะ ชื่อคือกันกับเมียช่างอ๊อด สุชาดา เมียช่างอ๊อดก็ชื่อสุชาดา บาดนางเมียของผู้หญิงก็ชื่อสุชาดาคือกัน ก็เลยจำได้ แต่ว่าเรื่องของลาวพิสดารหลาย หลายกว่านี้ แต่ว่าบ่ได้บอก ฝนมันตกนะ เรื่องราวต่างๆ เพื่อที่จะได้กลับไปเกิดเป็นพระอินทร์ขึ้นมาอีก ไต่เต้าขึ้นไป ทีแรกเป็นนกกระยางขาว ไปเกิดเป็นลูกสาวของนายช่างหม้อ บาดก็ไปเกิดเป็นลูกของท้าวอสูรสามชาติ จะค่อยสามารถกลับไปเกิดที่เป็นของคนจันทร์ดาวดึงส์ได้ สามชาติ แล้วค่อยตั้งหลักได้ แต่ว่าอาศัยสามีลาวคือผู้หญิงไปช่วย ก็เลยสามารถไปช่วยได้ ไต่เต้าไป แต่ว่าถามพวกเพิ่นมา สิเพิ่นพอเพิ่นมา อีหยังนั่นล่ะ เดี๋ยวก่อนแต่งงาน พ่อแม่นั่นเป็น 100 เปอร์เซ็นต์ มาเนี่ย เดี๋ยวเมียมันไปบวช แบ่งให้เมียคนละครึ่ง เมีย 50 เปอร์เซ็นต์ พ่อแม่เนี่ยได้ 30 เปอร์เซ็นต์ ไปหาเปรียบเทียบในส่วน เขาเจ้าเว้าวิธีดอก เว้าอุบาย วิธีการเว้า มาเปรียบเทียบตัวนางสุชาดา ผัวลาวเฮ็ดบ่ได้ ลาวบ่เฮ็ด ลาวไปหาสิได้ ไปมามันบ่ได้เลย บ่ได้ เขาว่าได้ ก็ได้ ผู้ใดเฮ็ดเขาก็ได้ คันบ่เฮ็ดเขาบ่ได้ เฮ็ดไผเฮ็ดมัน โอ้ย ฝน เป็นหยัง ฮะ ร้อนๆ อ๋อ เกิดความร้อน ความร้อนสูงขึ้นมา ก็จั่งบ่ได้ตั้งค่ามัน ตั้งค่ามัน